สวัสดีครับ บ่าวบอยแดนดินถิ่นอีสานครับ สวัสดีพี่น้องครับ สวัสดีแม่ๆ พี่ๆ น้าๆ สู่คนครับ มื้อนี้บ่าวบอยมาเลาะเบิ่งเห็ดยูคาครับผมพี่น้อง มื้อนี้มาฮอดป่ายูคาแล้ว แต่บ่รู้ว่าป่ายูคาแถบนี้สิมีเห็ดบ่นะครับ จั่งใดมาลุ้นติดตามนำกันครับ เพราะว่าบ่าวบอยบ่เคยมาป่านี่จักเทื่อนะครับผม เดี๋ยวมื้อนี้สิโชคสิหมานบ่นะครับ มาหาเห็ดนำบ่าวบอยเป็นหมู่บ่าวบอยนี่เด้อครับ แม่ๆ ครับ สวัสดีครับ พ้อแล้วครับพี่น้องครับ ดอกน้อย ดอกเล็กๆ เอง ดอกน้อยแท้พี่น้อง เนี่ย มันขึ้นอยู่กับป่ากับหม่องเพิ่นบางหม่องนะครับ เพิ่นสมบูรณ์มันก็ดอกงามครับผม ดอกส่ำนี้นะครับผม บ่าวบอยว่าแกงกินแซ่บครับ ดอกใหญ่หลายขมหลายครับ ดอกน้อยขมน้อยครับผม คุณนะครับ ดอกบ่ค่อยหนาครับผมพี่น้อง ดอกนี้งามอยู่ครับ บ่ค่อยเห็นหลายครับพี่น้อง เห็นห่างๆ ครับ ดอกห่างๆ เบิ่งหัวพี่น้องเพิ่นมาเคลียร์หมดแล้วครับ เพิ่นมาเคลียร์หมดแล้ว มาทีหลังเพิ่นล่ะครับ มื้อนี้ ฝนก็กำลังจะตกลิน โอ้ ดอกนี้งามๆ ครับ เสียงรถเขาเจ้าเขามาหาหยังน้อ มาหาเห็ดบ่น้อ พี่น้อง เก็บเห็ดยูคาบ่จักครับ ดอกหนึ่งครับ ดอกนี้งามๆ ครับ ครับผม ป๊าดพี่น้อง โอ้ย ขาเห็ดครับ เลย โอ้ย ครับผมพี่น้อง โอ้ย ดอกเห็ดครับ โอ้พี่น้องครับ ดอกเห็ดงามๆ ครับ แตกพะหญ้าพี่นี่อยู่พี่น้อง อีหยังเกาะ เอามาหอดกัน โอ้ย นะครับ พี่ศรีครับ สวัสดีครับ จ้า สวัสดีจ้า พุ่นน่ะ อุ้ย ข้างล่าง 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 พี่น้องเบิ่งหน่อยครับ ข้างล่าง ข้างล่าง โอ้ย มื้อนี้เพิ่นบ่เอาหยังห้องเลย มันแบบบานเนาะ แม่น มื้อนี้บาน บานแล้ว มื้ออื่นเฒ่า มื้ออื่นเฒ่าเด้นี่ คันบ่เก็บ จอดไว้นี่แหละ ย่างไป มื้อใดก็อยู่ใกล้น้ำพะโล้พี่น้อง หัวสักลงน้ำ โอ้ย พี่น้องครับ อยู่ฮิมน้ำพะโล้ มันบ่มีเหรอ มันบ่มีเลยแหม โอ้ พี่น้องครับ มันไปบ่ได้ครับ มันบ่มีหม่องตั้งครับ มันเป็นคลองครับผม บ่าวบอยสิขอจับดึงเอาแบบนี้แล้วก็ไปตัดขาเอาครับ ครับผม ตกลงน้ำซะเนาะ นี่นะครับ ดอกนึงครับ โอ้ พี่น้อง เห็ด พ้อเห็ดเผาะหนังครับ เห็ดเผาะหนัง เห็ดเผาะฝ้ายอยู่ไส โอ้ย หลายอยู่ดอก ไก่เก็บ บ่ อันดอกเห็ดเผาะฝ้ายกำลังอ่อนๆ หนึ่งเด้ยาย อ่อนๆ หนึ่ง เดี๋ยวไป ให้ไอ้เมฆไปเก็บนะ โอ้ย พี่น้องครับ นั่นนู่นไปดอก พี่น้องครับ ดอกเห็ดสวยๆ ครับผมพี่น้อง ทั้งสองดอกครับ สองดอก โอ้ย โอ้ย เก็บเลยนะ เก็บเลยจ้ะ เก็บเลยจ้ะ โอ้ ท่านั่ง น่ะ โอ้ย บานพุ่นเหรอ โอ้ย เราก็สิมาหาหึงเอานำจั่งซี้ล่ะเนาะ เออ เราลาม เอางัวขึ้นมาแล้วก็สตาร์เราลงมาหน่อย โอ้ย อุ้ย เดี๋ยวจะดอกมัน หากินยากอยู่พี่น้อง อ้าว มื้อนี้เนาะ ได้อยู่ดอก เก็บแล้วนะ เก็บเลยจ้า แบ่งกัน แบ่งกัน เก็บด้วยกัน โอ้ย ก้อนบัดนี้ ในเงาไผ่ เก็บอยู่ในเงาไผ่ โอ้ย พี่น้อง เรียงหน้ากระดาน ว่าแม่นทหารเกณฑ์ เรียงหน้ากระดานว่าแม่นทหารเกณฑ์ผลัดใหม่พี่น้อง พุ้นนะครับ เบิ่งนี่ครับ เบิ่งครับผม เปิด เปิด ปูด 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 พุ้นล่ะพี่น้อง ช็อตเด็ดอยู่พุ้นครับ เหง้าหนึ่งเลยครับ โอ้ย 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 อึ๊บ พี่น้อง เบิ่งหม่องเก็บครับ หม่องเก็บเห็ดแหน่ครับผม หม่องเก็บเห็ดหม่นเอาครับ หม่นเอา หม่นเอา โอ้ย หนามไผ่เกาะเสื้อไว้พี่น้อง ยื้อบ่ถึงครับ โอ้ย ครับ บานเพอเวอร์อยู่พี่น้อง แต่ก็สวยอยู่ครับ เบิ่งนะครับ โอ้ย พี่น้อง ออกบ่ได้ เข้าบ่ได้ โอ้ย ตาก็อยู่ข้างนอกพุ้นครับ เข้ามาบ่ได้ครับ อ๋อ โอ้ย โอ้ย ตั้งกล้องบ่ได้พี่น้อง โอ้ย พุ้นน่ะ ไหลหนีแล้ว โอ้ย ไหลหนีหมดแล้วพี่น้อง นั่น พี่น้องครับ เป็นคู่ครับ เป็นคู่ ตั้งกล้องบ่ได้เลยครับผมพี่น้อง โอ้ย เฮ็ดจั่งใด๋มันบานเนาะ น้อยๆ อุดเล่นเอาเบิด โอ้ย ตกอีกซะเนาะ ฟัง ๆ แต่ฟังสั้นๆ ซะแล้วพี่น้อง ตกลงไปนี่ท่วมหัวผมได้นี่ สระเลิกอยู่เด้อ สระน้อยๆ ตั้งกล้องบ่มีครับผม บ่สิดึงเอา แล้วจั่งสิปาดขาเอาไว้ อยู่ในนี้นะครับ อันนี้แบ่งให้มันดอกน้อย ว่าละตัว อันนั้นแบ่งให้มันดอกน้อย มันเฒ่าแล้วยาย เออ มันเฒ่า มันเฒ่านี่ ก็ย้อนจะเอาให้ข่อยดอก มันเฒ่า มันเบา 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 เต็มตา มันมีคุณภาพบ่ ดอกม่วงๆ ครับ ปาด แคบเอาตัวนี้มีลูกมีแม่มันนำแตก ปาด อันนี้ลูก อันนี้แม่ โอ้ย ปาด นี่นะครับ พี่น้องครับ เก็บ เก็บ เก็บนะ เก็บเลยจ้า เจ้าได้หลายแล้วล่ะ ดอกเดียวก็ครึ่งโล เนี่ย เอานี่ เอานี่ ดอกเดียวก็ครึ่งโลแล้วพี่น้อง เอานี่ โอ้ย พี่น้องครับ ดอกเดียวก็ครึ่งโล ปาด บู๊ มันบ่มาตรฐานส่ำดอกพวกนี้ดอก มันสั่งมันมาตรฐาน อุ้ยนะ อ้วนๆ เนี่ย ปาด นะครับ พี่น้อง เป็นตาแซ่บเลยครับ โอ้ย ดอกเดียวเต็มตามาหั่น ปาด ดอกสมบูรณ์แบบนี้แม่เนาะ นี่ อีกแล้ว อู้ ใส่ ใส่ หุ่นเวียนบ่น่ะ ปาด แม่น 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 เอา หั่น จุ่มหั่น เจ้าได้แล้วเด้ ว่าหั่น อุ้ย บัว ตัวนี้มันคุณภาพ โอ้ โอ้ย อยากเก็บแต่ดอก โอ้ย อยากเก็บแต่ดอกสิเนาะ ครับน้อง อยู่หม่องไฮ่นาอีกแล้วครับ วางกล้องบ่ได้ครับผม นะครับ อยู่คันแทนา บ่ จุ่มหนึ่ง ครับ ครับ พี่สีก็ไปอีกหม่องหนึ่ง ฝากกันพุ้น บักไกลเลยครับ ได้เอิ้นเอาครับ บอกว่าเห็นหลายอยู่ครับ บ่าวบอยเห็นบักหลายเลยครับผมพี่น้อง หม่องนี้ นี่หม่องคูคันแทนาครับ อ๋อ อุ้ย ออกหลายครับผมพี่น้อง มันหากมีแต่ดอกบานๆ นี่แหละ แต่มันก็งามอยู่ แข็งอยู่ โอ้ย นั่นเห็นบ่พี่น้อง ได้กลิ่นอายหน่อยหนึ่งก็จามแล้วครับ เอา ฟ้าวหลาย ฟ้าวหลาย ตกอันนั้นซะละ โอเค โอ้ย ก็ได้ประมาณ 10 กว่าดอกนี่ล่ะ ผมได้เก็บแล้ว งาม มันแข็งดีอยู่ แต่มันบาน แข็งดี แต่มันบาน บ่ บักหลายเลย บักหลายหนึ่ง นี่ว่าเนี่ย แม่นบ่จัก มาเก็บพี้ก่อน มาเก็บพี้ก่อน นี่ หม่องนี่เต็มเลยนี่ ข้างข่อย โอ้ย หม่องเขา นี่ แถวนี่ เบิ่งดีล่ะ นี่ บักหลายเลย มันอยู่ในเงาอันนี้ ว่าไปทางหน้า สิบ่มีดอก คิดหลังมาสิ โอ้ย จงโอ๊ย อิหยังก็ ตึงกับตาแล้วเนี่ย เห็ดข่อยบ่ มันมีแต่ดอกบานมันจั่งซี้แหล้ว เห็ดมีแต่ดอกบานเขาเดียวเต็มตา แต่พอโลบ่บุ เห็ดโลเดียวเต็มกะตา มันกะโพดอีหลีเด้พี่น้อง ดอกบานเต็มตาแล้วพี่น้อง เอาหยังใส่แบบนี้ หือ เอาหยังใส่ ยาวนำเจ้าเด้ บ่เอามาเผื่อจักเทื่อ เอ้า เห็นบ่ เจ้าละบ่เอามาเผื่อข่อยจักเทื่อน่ะ บ่ม่วน ม่วนนำกันกับเอื้อยครับ เพิ่นมาสองรอบไปเลยครับนี่ สงสัยมีนี่มันมีแนมนาครับ ไผก็สองรอบคือกันนั่นล่ะ อ๋อ ผมได้สองรอบ เอารอบแรกมันบ่ได้ รอบแรกได้ 3 โลครับ ได้ว่าบ่ได้ รอบแรกได้สามดอก รอบแรกได้สามดอก พี่น้อง ก็บ่ว่า โอ้ ขี่กันไปเรื่อย จะถึงแล้วจังพ่อไป ก็จะได้ใบตองออกอยู่เดี๋ยวนี้ หลายหย่อนใบตอง ก้อยแซ่บๆ เนาะ โอ้ย เออ นี่ ก้อยแซ่บๆ ตำ แม่น เฮ็ดซ้ำ ก้อยแซ่บ เห็นนึกว่าลาบงัวเขาว่า แม่นอีหลีอ่ะ เออ มันขมๆ อำลำ เก็บไปสักวันหนึ่งเลย พุ่น พุ่น ข้างล่าง เก็บเอาเนี่ย พุ่น กินปลางางเปียงเองขึ้น ก็เลยคิดว่าเจ้าของเฮ็ดกินนะ บ่ ดึงเอา ดึงเอาโลดติ เออ ดึงเอา ดึงเอา เสียตัวเนี้ย สันตัดทางนี่กิน เรามาขายติ ก็เอาไปขายคือกันนี่แหละ เราไปขายอยู่ไสวะ ไปขายส่งคือกันเหมือนขายยี่บาทนี่คือหนึ่ง ไปยี่บาทคือหนึ่งไปง่ายกินคือหนึ่งจะเป็นให้ดู อ๋อ เพิ่นก็เป็นพี่น้องกันบ่แม่นบ่ ฮะ เพิ่นเป็นพี่น้องกันบ่แม่นบ่ ใคร แม่กงกับอันแม่วาดนะ มันก็บ่น้องปานใด บ่น้องปานใด เอ้ยน้องกัน แม่วาดนั่นเป็นอิหยังก็เป็นน้องเพิ่นแม่หวังบ่ หวังพัด อ๋อ เป็นเอื้อยหรือเป็นน้อง อาจจะเป็นน้อง ก็เออดอก ดอกเดียวเพ่เบ้อยู่ โอ้ย บ่ต้องขาย โอ้ย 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 ไม่ใช่ เออ ไม่ใช่ เห็นบ่ เออ ดอกเดียว อ๋อ โอ้ย รอเหรียญ โอ้ย นี่ดี นี่ดี กระตาตังนี่ ครับ ตั้งกล้องพอเลยครับผมพี่น้อง เป็นคันไถนาครับ นี่ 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 พี่สี ใส่เอา แนวอยู่ดิ โอ้ หัวหักหัวค้อนหมด โอ้ โอ้ เหยียบหมดเลย โอ้ย เหยียบหลานไม่ได้ โอ้ย โอ้ย มันอยู่กลางดงเห็ดตัวนี้ ถอยออกก่อน พุ่นน่ะ แม่นหมดตัวนี้ พี่น้อง พุ่นนะครับ อยู่กลางดงเห็ด อุ้ย เอาเด้อ เดี๋ยวไปเก็บมันตื่นอีกตัวนึง ขายหมดระบบเมื่อวาน บ่ เราไปลวกไป บ่อึด เอาโลดระวังมาโลดระวัง ขายดีคือหยังวะ แม่นเขาเจ้าขายดีซะเด้เห็ดอันนี้ เออ นี่หยังก่อน นิยมหยังก่อน นิยมเห็ดนี่ แม่น ทางอื่นเขาเจ้าก็กินกันหลายเด้อเด้ เขาคือบ่ขม เขาเห็นมันเจ้าขม บอก คือบ่ถามสูตรเรา โอ้ย สูตรก็คือข่อยบ้านเหรอ เฮ็ดแล้วมันคือกินนั่ง นั่งอยู่ บ่รู้เฮ็ดเอิ้นข่อยหยังวะ เฮ็ดแต่ปีกไก่ โอ้ย ห้อยๆ แต่เห็ดปลูก เห็ดปลูก เห็ดป่าแล้วบ่กิน แล้วบ่เคย ผู้ใด ข้างใน แล้วบ่เคย เห็ดป่าแล้วอย่างนั้นเบียร์ ย่างกินแล้ววะ กินโลดแล้ววะ ผู้พาไปหาหมออยู่แล้ว กินโลดพวกเจ้า ผู้พาไปหาหมออยู่แล้ว ปื๊ด ปื๊ด คันบ่แมว พวกแมวบ่ไปอันนั้นนี่ บ่ทันแล้วเด้ออันนี้ พี่สีเบิ่ง เข้าไปอันนั้น เออ พี่สีจะเบิ่งอันนี้ เราเบิ่งอีหยังบุ่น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  โอ้ย หลายบ่ พี่น้องจุ่มนี่ครับ นี่จานเฮาไปเอาเนี่ย ปื๊ด โอ้ย ขางาม งา อันนี้ครับผมพี่น้อง ดึงออกบ่ได้ ปาด ปาด ที่โถ เอาเดินๆ ก็ได้เด้อ ให้เป็นตา ฮะ ค่อยดึงอยู่หั่นล่ะ มันเอาไว้บ่ได้แหม คันเอาไว้มันก็สิสมหมัวสมปุ๋ย สมปูสมปุ๋ยแล้วบัดนี้มันก็บ่งาม พี่น้องเพิ่นก็สิบ่เห็น คันว่า คันเก็บสาเพิ่นก็ว่าเก็บสาเด้อบัดเด้อ คันเก็บไว้มันก็บ่เห็น สิบ่ทันพี่สีบัดติ เก็บไว้มันสิบ่ทันพี่สีเพิ่นว่า เจ้าอ่านคอมเมนต์อยู่แม่นบ่ ฝากเอา ฝากเอา เอา พี่น้องเพิ่นหวังดี เพิ่นอยากให้บ้าบอได้หลาย ๆ ค่าติดตั้งกล้อง ค่าติดตั้งกล้อง ตั้งบ่เหลียวง่ายพี่น้อง อันนี้อันใส่ขาหนีบเอาไว้เด้อครับผม หญ้ามันหกหลาย มันวางขาบ่ได้ครับ วางขากล้องบ่ได้ นั่งคุกเข่าแล้วก็หนีบไว้ครับ เห็น สองดอก สองดอก ดอกแขนโจโก้ครับผมพี่น้อง ดอกงามบ่ ทั้งพุ่น ครับ ครับ หนึ่งดอกจ้า มันจะดอก ครับผมพี่น้อง ปึ๊บ จั่งใดก็ได้ตัดขาคือเก่าแล้วครับผมพี่น้องครับ ครับ หนึ่งดอกครับ สวยๆ ครับผม โอ้ ดอกงามๆ ครับ ดอกหนึ่งสวยๆ ครับ มือหนึ่งถือกล้องครับผมพี่น้อง บ่ตั้งบ่ได้ครับ ขออนุญาตบาดคำพี่น้องหลายๆ เด้อครับ ตั้งขากล้องบ่ได้ครับ เห็นบ่ครับ คือแกว่งไปแกว่งมา อาจสิลายหูลายตาพี่น้องเด้อครับ โอ้ย ไปปาดข้างบนเอาครับผมพี่น้อง ถิ่มกองไปครับ โอ้ย ถือกล้องส่ายไปส่ายมาอยู่พี่น้อง มันบ่มีหม่องแนววางแนวตั้งครับพี่น้องครับ มีอยู่ พี่น้อง เก็บเอาแล้วไปปาดขาเอาครับผมพี่น้อง วางกล้องบ่ได้ บ่าวบอยตัดสองมือบ่ได้ครับ อุ้ย ตกใจ โอ้ ตกใจหมดพี่น้อง เกี่ยงูหยังบุนี่ครับ งูหยังบุนี่พี่น้อง เกือบกรี๊ดจ้า เกือบกรี๊ดจ้า ออกแบบหลายเลยพี่น้องครับ เข่าพี่น้อง เข่าครับ ครับ เก็บของไว้ก่อนครับผมพี่น้อง อุ้ย เห็ดจ้า เห็ดจ้า เห็ด เห็ด อ๋อ ต้มใส่ตู้ไว้ครับผมพี่น้อง ใส่ถุง เบิ่งแหน่ครับพี่น้อง เป็นเงา เป็นเงาอยู่ครับ เกือบเฒ่าครับ มันบ่เอามื้อนี้เฒ่าแท้ครับ โอ้ย ต้มแล้วผัดแข็งโตเขาดีดีเลยครับ เห็ดเผิ่งยูคาครับ ครับผม ครับผมพี่น้องครับ เบิ่งครับผมพี่น้อง โอ้ย มื้อนี้มื้อที่สองครับ เอาเลยค่ะ พากันมากับพี่สีครับ โอ้ย เบิ่งพี่น้อง เห็ด เอ้ย ดอกใหญ่ๆ งามๆ ครับ พุ้นนะพี่น้อง หนาๆ ตันๆ ครับ เป็นลมตายแล้วพี่น้อง พากันเมื่อยหลายฮ้อน คันนี้จะมีลมจักหน่อยครับผม โอ้ย เห็ดยูคาลิปตัสครับ เห็ดยูคา เห็ดขมครับผมพี่น้อง โอ้ย มื้อที่สองก็โชคหมานคือเก่าครับ นี่ครับ ผลงานมื้อนี้ก็ประมาณนี้ครับผม ของพี่สีเพิ่นเหลือตาเพิ่นเทใส่ถุงครับ เทใส่ถุงไว้ไปเก็บตาอีกเกือบเต็มครับผม พุ้นนะ สิพากันหาอีกก่อนครับผม รอเบิ่งอีกจักคราวจั่งสิออกเมือครับผม พี่น้องหิวข้าวแล้วครับ สำหรับมื้อนี้ก็เอาไว้ส่ำนี้ซะก่อนเด้อครับผม ขอบคุณพี่น้องที่ติดตามรับชมและเป็นกำลังใจให้บ่าวบอยเดินดินถิ่นอีสาน มีหัวเดินถิ่นอีสาน สามีอีสานทะเลาะครับ แล้วก็ทีมงานของบ่าวบอยเมื่อสุกุสุคนครับ หาอยากหากินนำกันครับ มื้อนี้มากับพี่สี จั่งใดก็ฝากติดตามเป็นกำลังใจ ฝากกดไลค์กดแชร์ ฝากทางเพจนำเด้อครับ แฟนเพจเฟซบุ๊กครับ บ่าวบอยเดินดินถิ่นอีสาน ฝากตอนพี่น้องเป็นวิถีชีวิตของคนอีสานบ้านเฮาแบบนี้ครับผม สำหรับคลิปนี้ครับ บ่าวบอยก็ขอไว้ส่ำนี้ซะก่อนครับ พบพ้อกันคลิปหน้า ให้พี่น้องอยู่ดีมีแฮง ร่ำรวย สุขภาพแข็งแรงครับ สวัสดีครับ